ฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ ไหว้สาปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 504.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยการวิทยุแห่งนั้น รายการนี้นำเสนอโดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เบอร์โทรศัพท์ 061 547 6539 061 547 มาเทวา สัทธมนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุ ว่าผิดเพี้ยน ผิดเพี้ยน ผิดเพี้ยน ผิดพลาด คลาดเคลื่อนในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ เป๋นลำดับลำดาไป ต่อไปก็โยขันแก้วห้าโกฏหากเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมัคคัญฉิง วะ อนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปะโถ จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุทัสโส นายโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเทสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิกะมุปปะยัง นะมามิ กัมมัฏฐานะทายกาจริยัง นิพพานะมัคคุเทสะกัง อัจจะโย โน ภันเต อัจจะกัมมา ยะถาพะลัง ยะถามูฬหะัง ยะถาอะกุสะลัง เย มะยัง พุทธา ธัมมา สังฆา กัมมัฏฐานะทายกาจริยา สังฆาเตสุ ปัญจะรัตตะเนสุ อะตีเต วา ปัจจุปปันเน วา อะวิวายะทิ วา ราโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะกะระวัง วา อะกาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหันตุ คะมันตุ สัพพัง โทสัง อัญญะติง สังวะริสสามะ นะ ปุเนวัง กะริสสามะ สัญญิจจะ โทสัง อะสัญญิจจะ โทสัง สัพพัง โทสัง คะมันตุ โน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะพะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโม เม สัพพะพุทธานัง ตวะติงสะวะระลักขะโณ ตะนังคะโร มะหาวีโร เมธังคะโร มะหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโร ปุริสะสะโภ สุมะโน สุมะโน ธีโร เรวะโต ระติวัฑฒะโน โสภิโต กุณะสัมปันโน อะโนมาตะสี จะนุตตะโม ปะทุโมโร กะปะโจโต นะระโต วะระสะระถิ ปะทุมมุตตะโร สัตตะสาโร สุเมโธ อะกะปุคคะโล สุจาโต สัพพะโลกะโก ปิยะทัสสี นะราสะโภ อัฏฐะทัสสี กะรุณิโก ธัมมะทัสสี ธัมโมนุโท สิทธัตโถ อัสสะโม โลเก ติโส จะ วัฑฒะตัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถะเวส สัพโพ สุขะทายะโก กะกุสันโธ สัตถะวาโห โกณะกะมะโน ระณัญจาโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อัฏฐาวิสสะติ สังขาตา อิเม พุทธา มะหิทธิกา กะรุณากุณาสัมปันนา สัพพะโรกาภิปูจิตวา เอเตทัสสะ ปะรา พุทธา อุตตะมา อะกะปุคคะลา เตปิ สังฆะกุณา อะสุปิติเย อะมะตัง ปะตัง เอเต พุทธา อะตีตา จะ มังคะลา โหนติ สัพพะทา อัฏฐาวิสสะติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา ปะเลนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อัฏฐาวิสสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปานิ สัตตะสะหัสสานิ ทุกขะติง โส นะ คัจฉันติ อัฏฐาวิสสะติ พุทธะปะริตตัง ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ อิติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมปารมีสัมปันโน เนกขัมมอุปปารมีสัมปันโน เนกขัมมปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมี สัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาอธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานะปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน โส ภะคะวา อิติปิ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อารามเม ตระโข ภะคะวา ภิกขู อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขู ภะคะวะโต ปัจจโสสุง ภะคะวา เอตถะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บาหุลีกตายะ ญาณิกตายะ วัตถุกตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทสานิสังสา ปะฏิกังขา กะตะเม เอกาทสา สุขัง สุปะติ สุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นะสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปะสีทะติ อะสัมมุฬโห กาลัง กะโรติ อุตตะริง อะปะฏิวิชฌันโต พรหมะโลกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ บาหุลีกตายะ ญาณิกตายะ วัตถุกตายะ อนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทสานิสังสา ปะฏิกังขาติ อิทัมหะโวจะ ภะคะวา อะถะมะนา เต ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุนติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกา โหตุ สุปินัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกา โหตุ สุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโท ปะปะกา โหตุ สุปินัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ ต่อไปก็ไหว้คุณหลวงเน่อ นะโม นะมะสิกาโร อิติปิโส ภะคะวา พุทธะคุณัง สะระณัง คัจฉามิ ธัมมะคุณัง สะระณัง คัจฉามิ สังฆะคุณัง สะระณัง คัจฉามิ ปิตาคุณัง สะระณัง คัจฉามิ มาตาคุณัง สะระณัง คัจฉามิ อาจาริยะคุณัง สะระณัง คัจฉามิ อุปัชฌายะคุณัง สะระณัง คัจฉามิ สัพพะคุณัง สะระณัง คัจฉามิ อะหัง วันทามิ สิรสา นิยาจามา อะหัง อันว่าข้าขอไหว้สาอาราธนาคุณพระพุทธเจ้ามี 56 จงมาเป๋นคุณแก้วก๋ำแปงปกป้องต๋นตั๋วแห่งผู้ข้า พุทโธ พุทธัสสะ ก๋ำจัดออกไปสารพัดศัตรู ขึดเสื่อมจัญไร พยาธิโพยภัยอันใดอย่าได้มาใก้ ด้วยเตชะคุณพระพุทธเจ้า 56 ดวงนี้เตอ ยาจามิ ข้าจักไหว้สาอาราธนาคุณพระราชธรรมเจ้า 38 จงมาเป๋นก๋ำแปงแก้วแวดรอบต๋นตั๋วแห่งผู้ข้า นะโม ธัมโม ธัมมัสสะ เคราะห์ก๋ำจัดออกไปสารพัดศัตรู ขึดเสื่อมจัญไร พยาธิโพยภัยอย่าได้มาใก้ มากาย ด้วยเตชะคุณพระราชธรรมเจ้า 38 ดวงนี้เตอ ยาจามิ อันว่าข้าจักไหว้สาอาราธนาคุณพระสังฆเจ้า 14 จงมาคลี่เป๋นพิดานคำ มาเกิ้งมาบังต๋นตั๋วแห่งผู้ข้า สังโฆ สังฆัสสะ เคราะห์ก๋ำจัดออกไป สารพัดศัตรู ขึดเสื่อมจังไร พยาธิโวยภัยอย่าได้มาใก้มากาย โดยเตชะคุณพระสังฆเจ้า 14 ดวงนี้เตอ ยาจามิ ข้าจะไหว้สา อาราธนาคุณป้อ 21 จุ่งมาอยู่สู่อยู่กำข้างขวาแห่งผู้ข้า อาราธนาคุณพระมารดา 12 จุ่งมาอยู่ปองก้ำซ้ายแห่งข้า อาราธนาคุณพระเอายังพระสัพพุทธคุณตังหลายหมายมี คุณครูบาอาจ๋ารย์อุปัชฌาย์ สาวตัดตังพระกรรมฐาน 18 จุ่งมาฮักษาแวดตนตั๋วแห่งผู้ข้า ตังคุณทิพมันตา 14 อักขระ 37 อัสสวาส 12 คุณปัสสวาส 14 คุณนิสวาส 13 คุณศีลคุณตานแห่งตนตั๋วแห่งผู้ข้า คุณศีลห้า คุณศีลแปด คุณศีล 10 คุณศีล 227 คุณศีล 9,009,000 โกฏิ คุณพระปาฏิโมกข์ 227 จุ่งลีลาเสด็จเข้ามา ตังคุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ ผละสี่ กับตังมหานิพพาน เป๋นอันมากอนันต์ คุณพระไตรปิฎกะ อภิธรรมเจ้าสามถลาย คือ สุวิ อะติ มะสัง อังคุปามามะ จุ อะ จุปะสังวิทาภุกะญาปา บ่เต้าแต่นั้น ข้าพเจ้าขออาราธนาคุณพระธาตุเจ้าตังหลาย เป๋นต้นว่าพระธาตุเจ้าสะหลีจอมตอง สำหรับผู้ตี้เกิดปี๋หนู พระธาตุเจ้าลำปางหลวงปี๋งัว พระธาตุเจ้าจ้อแฮปี๋ขาน พระธาตุเจ้าแจ้แฮง พระธาตุเจ้าปี๋เถาะ พระธาตุเจ้าวัดพระสิงห์หลวงเมืองเจียงใหม่ปี๋มะโรง พระธาตุเจ้าวัดเจ็ดยอดปี๋มะเสง งูน้อย ปู๋จาพระธาตุเจ้าชเวดากองเมียนมา พระธาตุเจ้าประจ๋ำปี๋ม้า มะเมียม้า พระธาตุเจ้าดอยสุเตพปี๋เกิดมะเมีย มะแมแปะ พระธาตุเจ้านครพนมปี๋วอกลิง พระธาตุเจ้าหริภุญชัยแก้วกว้างปี๋ไก่แก้ว พระธาตุเจ้าจุฬามณีวัดเกตการามหรือสวรรค์ชั้นเจ้า ชั้นจุฬามณีสรีมหาธาตุ ปู๋จาพระธาตุเจ้าปี๋กูนหมู ไก๊จ๊าง 12 ราศี จุ่งมาสัมพิทักษ์ฮักษา ปกปักฮักษา คุ้มครองฮักษา จุ่งเสด็จมาประดิษฐานอยู่เหนือกระหม่อมจอมเกล้าแห่งข้าพเจ้า คุณไม้สรีมหาโพธิ์ คุณเทพ คุณพระพุทธเจ้า นับว่าอ่านเข้าได้โกฏิ สังขยาคุณพระเสวกา มีสารีบุตรเถระเจ้า และพระมหาโมคคัลลานะเป๋นเก๊า ทั้งคุณปัจเจกเจ้า ปัญจวัคคีย์ตังห้า ทั้งคุณบารมี 30 ทัศ นับจัดเข้าเป๋นคุณว่าได้ 9 ล้าน 9 กับ กอบ 9 กับโกฏิ จุ่งมาโปรดตัดเสียยังกรรมและเวรในจิตในใจ๋แห่งผู้ข้า จุใหญ่น้อยจายญิง บ่เต้าแต่นั้น จักไปขอไหว้สายังพระพุทธเจ้าห้าพระองค์ อันทรงมาแล้วก็ดี ปรินิพพานไปแล้วก็ดี จักมาภายหน้าก็ดี มาโปรดบรรณาสัตว์ตังสี่หมู่สถิตอยู่ภัตตกัปนี้ว่า นะกะโล สัมภโว โหตุ พระพุทธเจ้ากกุสันทะคือใด นะ ตั๋วนั้นจุ่งมาเป๋นบังเกิดเป๋นธาตุน้ำ อยู่ทั่วเนื้อ อยู่ทั่วเนื้อตั๋วแห่งข้าพเจ้า มะกะโล สัมภโว โหตุ พุทธเจ้าโกนาคมนะ หรือโกมนะโคดม เจิญใดมา ใดมะตั๋วนั้นมาเป๋นธาตุลม อยู่ละวายจื้นชมสละภายในตั๋วแห่งข้าพเจ้า เออ เออ หาว หาว ขึ้นเบื้องสูง ลงเบื้องต่ำ พะกาโว สัมภโว พระพุทธเจ้ากัสสปะ คือใดพระตั๋วนั้นจุ่งมาบังเกิด หื้อเป๋นธาตุไฟเผาผลาญอาหารเก่าใหม่ ในเนื้อในตั๋ว หื้อข้าพเจ้าอยู่สุขสบาย ทะกาโล สัมภโว พระพุทธเจ้าจื้อโคดม คือทะตั๋วนั้นมาบังเกิดเป๋นธาตุดิน เป๋นอาจิณเกื้อกูลสุขและชุ่มเนื้อเย็นใจ๋ ยะกาโล สัมภโว โหตุ พระเมตไตรเจ้า คือยะตั๋วนั้นจุ่งมาบังเกิด หื้อเป๋นธาตุอากาศธาตุละวายสละภายในตั๋ว นะโม ข้าไหว้พระแก้วแก่นไท้จุต๋นจุองค์องค์ บัดนี้ข้าจักระลึกนึกเถิงคุณตังหลาย หื้อบ่หื้อเศษ คือว่าคุณพระเกศตังสามแถวทั่วจักรวาล พระอาทิตย์จันทร์นักขัตฤกษ์ พระเพลิงพระพาย พระนารายณ์ คุณพระอากาศ 10 คุณตรีนิสิงเห 12 คุณพญาอินตา คุณพญาพรหม คุณพญายมราช คุณครุฑนาคน้ำปรมัยไอศวร คุณเตวดาตังมวล รอดเถิงคุณเต๊าตังสี่ คุณแม่ธรณี คุณพระฤาษี คุณต๋าไฟ คุณพระฤาษีนาไลย คุณพระฤาษีนารอด คุณพระฤาษีสัมภมิตร จุ่งมาติดตนตั๋วกายทวารแห่งผู้ข้า ด้วยเตชะคุณอันเข้มกล้า จุ่งมาเกิ้งมาบังเตี้ยงแต๊แด่เต๊อะ พุทธทันตัง ธัมมทันตัง สังฆทันตัง สัพพะคุณะทันตัง ทวาทะรัง ทวาทะรัง อุทธรัง อโธ นะโมทันตัง ภาวะ ภายะวะทะกุโส นะอุอัง อิติปิโส ภะคะวา นะมามิหัง สะระณัง คัจฉามิ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้คือก๋านไหว้พระสวดมนต์ หลายรสหลายชาติ หลายอรรถรส หลายชาติแห่งก๋านกระทำบำเพ็ญ ทำทุกวัน ทำบ่อยๆ ทำเป็นเนืองนิด ไม่มีก๋านติดขัดด้วยสิ่งอื่นๆ ใดๆ เทศกาลงานปี๋ใหม่เข้ามาแล้ว ได้ผ่านไปแล้ว 2 วัน วันนี้เป๋นวันตี้ 3 เฮาต้านตังหลายเดินทางชีวิตมาเถิงวันนี้เป๋นจาใด กึ๊ดจาใด ใค่ใจ๋เถิง แป๋งใจ๋เติง วันนี้ทำดีแล้วหรือยัง วันนี้ปฏิบัติหน้าตี้ของตั๋ว เป๋นลูกตี้แต๊ เป๋นป้อตี้แต๊ เป๋นแม่ตี้ถูก เป๋นลูกตี้กตัญญู เป๋นครูบาอาจ๋ารย์ เป๋นครูบาอาจ๋ารย์ตี้มีคุณ มีจัน มีบารมีธรรมคุ้มครองปกป้องบรรดาผู้อยู่ใต้บังคับบัญชาจะได้อยู่เย็นสบายกั๋นทั่วหน้า ญาติโยมท่านผู้ฟังตังหลาย เดินทางชีวิต เดินทางเท้า เดินทางชีวิต ความปรารถนาสุข ความปรารถนา บางทีบางครั้งเฮาอาจจะบ่สมปรารถนา นี่เฮาเดินทางชีวิตมา ต้องมีปรับเปลี่ยน ปรับปรุงเปลี่ยนแปลงนะ ปรับปรุงเปลี่ยนแปลงแก้ไขหื้อมันดี หื้อมันได้อย่างตี้เฮาควรจะได้ ในก๋านเดินทางชีวิตก็ถือว่าเป๋นสัจธรรมเกิดขึ้นกับทุกคน จะนักจะน้อย จะยากจะง่าย ก็ต้องทำหื้อมันได้ ทำหื้อมันดี อย่างน้อยๆ ก็ถือว่าสร้างสิ่งตี้เป๋นประโยชน์ เปิ้นบอกว่ายุคหลายๆ ยุคตี้วิถีชีวิตเฮาเดินทาง อาจจะเจอกับสิ่งตี้มันบ่ดีบ่งาม สังคมจะสันติสุขได้ก็ต้องอาศัยหลักศีลหลักธรรม เอาหลักแห่งความเด็ดขาดแห่งกฎของกฎหมายประกอบกั๋น สังคมใดถ้ามีคนมีศีลมีธรรมนัก ก็จะทำหื้อสังคมนั้นปกติสุขและสันติสุข ทั้งความชั่ว ความบ่ดีบ่งาม ความเลวทรามต่างๆ ก็จะบ่มีหรือมีน้อย และหวังหื้อสังคมสันติสุขแบบ 100% นั้นคงเป๋นไปได้ยาก เพราะคนตี้สังกัดอยู่ในสังคมนั้น ย่อมประกอบด้วยคนดีและคนไม่ดี ปะปนคักเค้ากั๋นไป แม้จะมีคนดีนัก คนบ่ดีมีน้อย แต่ก็ทำหื้อเกิดปัญหาในสังคมนั้นๆ ได้ ศีลธรรมนั้นเป๋นตั๋วป้องกั๋นบ่หื้อคนทำความชั่ว หรือทำความบ่ดีบ่งาม แต่สำหรับคนพวกตี้มีพื้นฐานตางจิตใจ๋ต่ำ ไร้ศีลไร้ธรรม บ่กิ๋นบ่ตาน บ่ทำหยังสักอย่าง หรือมีก็มีน้อย หรือบางทีก็ทำเกินฐานะ จ๋นกระทั่งเป๋นบ่เหลือหยังสักอย่างก็มี ขณะเดียวกั๋นคนพวกนี้บ่ได้สนใจ๋ใส่ใจ๋ในก๋านศึกษาปฏิบัติธรรมแต่อย่างใดเลย วันๆ เอาแต่เรื่องแอ่วเต๊ดเตร่ทะเลถลาย เพลิดเพลินหาความสุข ไปกิ๋นข้าวเมื่องาย ไปกิ๋นข้าวเมื่อตอน ไปกิ๋นข้าวเมื่อบ่ายเมื่อแลง เดิ็กเดิ่งเกิ่งคืนเข้าบ้าน อาบน้ำแต่งตั๋วออกบ้าน วันค่ำบ่สนใจ๋บ่ใยดี บ้านก็เป๋นตี้อยู่ของปวก หม้อไหถลายปาก บ่ได้จิมรสน้ำแก๋งอะหยังเลย ข้าวพระเจ้าก็บ่ใส่ ออกไปตึงวัน บางทีบางครั้งก็เป๋นเรื่องตี้น่าสมเพชเวทนา เพราะว่าขึ้นล่องต้องเตียวเซาะหาตี้มันเป๋นอบายมุข คลุกเคล้ากับสิ่งตี้มันบ่ดีบ่งามก็เยอะแยะมากมาย เพราะฉะนั้นโอกาสตี้จะได้ทำความชั่วความเลวทราม ผิดศีลผิดธรรมผิดกฎหมายจึงมีอยู่เรื่อยๆ แล้วรัฐบาลหรือสังคมจะทำอย่างไรกับพวกเขากั๋นต่อไป เพื่อดำรงไว้ซึ่งสันติสุขและสังคม โดยส่วนรวมนะ โดยส่วนรวม ฮู้ไว้ยังศีลธรรมอยู่ ก็ถือว่าต้องทำใจ๋ ต้องทำใจ๋หื้อได้ ทำใจ๋หื้อดี และเมื่อเฮาได้ทำก๋านรณรงค์ส่งเสริมเรื่องศีล เรื่องธรรม เรื่องจริยธรรมกั๋นอย่างมากมาย แต่ก็ยังบ่บังเกิดผลกับคนบางกลุ่มบางพวก รัฐบาลหรือสังคมก็มีความจ๋ำเป๋นตี้จะต้องใจ๊มาตรก๋านตางกฎหมาย เข้าแก้ไขปราบปรามพวกคนไม่ดี แม้ฆาตกรตางกฎหมายจักก็เป๋นฆาตกรตี้มี ตี้ใจ๊แก้ปัญหาปลายเหตุได้ เมื่อสันติสุขของสังคมก็จ๋ำเป๋นจะต้องใจ๊กฎหมายกับทุจริตชน ทุจริตชนคนบ่ดี อันข้อสำคัญก๋านใจ๊กฎหมายต้องเต๋มตี้ความเด็ดขาด มีความศักดิ์สิทธิ์ในตั๋วบทกฎหมาย เมื่อกฎหมายมีความศักดิ์สิทธิ์ มีความเด็ดขาดอย่างแท้จริงแล้ว คนทุจริต คนทุศีล หรือคนตี้ประพฤตินอกรีตนอกรอย บ่ทราบบ่มีในยามนั้น ก็จะเป๋นตี้เกรงกลัว เมื่อเกิดก๋านเกรงกลัวแล้วอย่างน้อยๆ แท้ตี้จริงก็ก๋านเอาจริงของรัฐ เขาก็จะเคารพกฎหมายไป ปฏิบัติต๋ามกฎหมายไป สุดท้ายก็จะหันกลับมาศึกษาศรัทธาในศีลธรรมคุณธรรมอันดีงามต่อไป อันนี้เป๋นต้น เนื่องในเทศกาลถลิงศกปี๋ใหม่ เฮาก็พยายามปรับตั๋ว ปรับปรุง ปรับเปลี่ยนแปลงแก้ไขเยียะเนาะ ก๋านพัฒนาก็เหมือนกั๋น เป๋นก๋าน นั้นเป๋นเรื่องตี้สำคัญของทุกๆ ครอบครัว ทุกๆ ท่าน ทุกๆ คนเนาะ นับตั้งแต่ก๋านพัฒนาคนไปจ๋นเถิงพัฒนาสังคมและประเทศชาติ ถ้ามีก๋านพัฒนาตี้บ่เป๋นระบบ ตี้จักสมบูรณ์ หรือบ่สมส่วน แล้วก็จะก๋ายเป๋นก๋านพัฒนาแบบได้อย่างนั้น ก็แต่ลืมจุดนั้นจุดนี้ บ่ครบถ้วนบริบูรณ์ ทำหื้อเป๋นก๋านพัฒนาแบบสร้างงานและสร้างปัญหาไปพร้อมๆ กั๋นเป๋นต้น ยกตั๋วอย่างก๋านพัฒนาคนหรือพัฒนาทรัพยากรมนุษย์ในทุกวันนี้ ส่วนใหญ่ก็มุ่งตี้จะพัฒนาด้านความคิดความอ่าน ทางด้านพลังงาน พลังมันสมองของคนเป๋นหลักใหญ่ คนก็เลยมีความคิดเก่ง เฉลียวฉลาดในก๋านทำงานเก่ง แต่เพียงด้านเดียวเนาะ ส่วนด้านพลังก๋าย ด้านพลังจิตใจ๋ หรือด้านพลังคุณธรรมจริยธรรม ได้ทำกั๋นน้อย สังคมปัจจุบันเคยมีแต่คนเก่ง คนฉลาดมาก แต่มีคนประเภท แหมประเภทนึ่งก็คือประพฤติชอบน้อยเนาะ แม้คนประพฤติก็ประพฤติชอบน้อย สังคมคนเก่งคนฉลาดเลยมีแต่ปัญหาทั้งในด้านอาชญากรรม ปัญหาในด้านสิ่งแวดล้อมเป๋นพิษ คุณภาพตี้ชีวิตคนในสังคม ยุคนา ยุคโลกาภิวัตน์ ยุควิวัฒนาการ ยุคโซเชียลเนาะ จ๋ำเป๋นจะต้อง สารสนเทศก็ดีมีน้อยเต๋มที ก๋านพัฒนานั้นหมายเถิงก๋านทำหื้อดียิ่งขึ้นกว่าเดิมทุกๆ อย่าง ทุกๆ ประก๋าน ส่วนในทุกๆ องค์ประกอบของสิ่งนั้นๆ เช่น ถ้าจะพัฒนาคนหื้อครบถ้วนสมบูรณ์อย่างแท้จริง ต้องทำหื้อครบอย่างน้อยสี่ด้าน พัฒนาในด้านก๋าย ด้านสมอง ด้านพลังจิตใจ๋ และด้านพลังคุณธรรมและจริยธรรม เป๋นต้นเนาะ ทั้งสี่ประก๋านนี้ต้องทำควบคู่ไปลักษณะตี้ประสานและเกื้อกูลต่อกั๋น สมคุณสมค่าตี้จะเดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไปเป๋นต้น ฉะนั้นญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ตะเลิงศกปี๋ใหม่ เฮาต้องมีโครงก๋านสร้างหรือพัฒนาศักยภาพคุณภาพหื้อเกิดกับตั๋วกับต๋น ในก๋านจะต้องสู้ฟันฝ่าอุปสรรคขวากหนามด้วยประก๋าระทั้งปวง ทุ่มเกิ่งเป๋นต้นไป นี่ก็รายก๋านอาตมาภาพคลื่น 104 กับคลื่น 96 ส่งสัญญาณพร้อมๆ กั๋น เพราะว่าคลื่น ขึ้น 96 นี่ไตรรายก๋านเก๊าลานกับหนานหลวง 104 นี่ออกเป๋นประจ๋ำอยู่แล้วทุกวันจันทร์ วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัสเนาะ เว้นวันศุกร์ เพราะมีรายก๋านอื่นเข้ามาจัดอยู่ เพราะฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋า วันนี้ได้สองคลื่นพร้อมๆ กั๋น เพราะต้านเก๊าลานเจ้าของรายก๋านไปปั๋นปอนในต๋ำบล เปิ้นมีปอยหลวงเนาะ ต๋ำบลสันทราย อำเภอหางดง เปิ้นปอยหลวงกั๋นหลายวัด วัดสันหกฟ้าก็หันมีปอยหลวงเนาะ อนุโมทนากับญาติโยมตี้ไปกิ๋นไปตานใก้ไก๋วัดใก้บ้านไก๋บ้านก็แล้วแต่ มีศรัทธาไปร่วม ก็ถือว่าม่วนงันสันเล้า ผิดพลาดพลาดข้อง มโหระทึกมโหรีก็เกิดขึ้นในจุดๆ นั้น วันนี้ได้มีโอกาสไปร่วมงานทำบุญยกช่อฟ้าวัดสะพุงน้อย ตำบลม่วงน้อย ในท่านพระครู ท่านพระสมุ กิตตินิธิทัศน์ กิตติโสภณเมธี ก็ได้ไปร่วม มีครูบาอาจ๋ารย์ ท่านเจ้าคณะอำเภอ เป๋นต้น เป๋นประธานรองอำเภอ หลายรูปหลายต๋น โดยเป๋นสงฆ์พิธี เสร็จแล้วก็ฉันเพล ฉันเพลเสร็จก็เดินทางกลับปิ๊กวัดเนาะ มารื้อพระลำผามป๋องตี้ก่อแป๋งเมื่องานตั้งธรรมมหาชาตินะ ก็เตรียมไว้ใจ๊ในปี๋ต่อๆ ไป ต้นไม้ต้นตอกอะหยังมากมาย ญาติโยมก็เอามาถวายกั๋นเยอะแยะ ก็มีคณะทำบุญทยอยกั๋นมาหลายบ้านหลายจองเนาะ อันนี้ก็อนุโมทนากับทุกๆ สายบุญ วันตี้ 3 ตี้ 4 นี่อาตมาภาพบ่ได้จัดขึ้น 96 เพราะว่าแลกเวลากับท่านอาจ๋ารย์กิตติพงษ์ วันศุกร์เนาะ เพราะว่าท่านมีศาสนกิจตี้จะได้ไปปฏิบัติ เปิ้นเลยขอจัดรายก๋าน วันนี้ก็บ่ได้จัดรายก๋าน โดยอาตมาภาพมาก็บ่ายแล้วเนาะ ฉะนั้นถือว่าบ่ได้ขาด บ่ได้ลบเลี่ยงเกี่ยงงอนไปตางใด แต่ว่าโดยภาระและหน้าตี้ วันพูกเจ๊าเนี่ยก็ตี 4 ก็จะเดินทางไปวัดบ้านหวาย เจริญพุทธมนต์ สวดโยโกฮ้อง เปิ้นจะออกกรรมกั๋นวันพูกนี้ ในนามประธานหน่วย แต่ว่ามีงานตางวัด บ่ได้ไปร่วม เอาส่งพระตั๋วแทนไปจ๋ำวัดอยู่ตรงโน้นหลายคืนละนะ ตั้งแต่ 28 ธันวาเป๋นต้นมาละ วันตี้ 29 ก็ใส่บาตรต๋อนเจ๊า วันพูกนี้ก็เป๋นวันเจ๊าสุดท้าย ก๋านเข้ากรรมปฏิบัติธรรมในอำเภอป่าซาง ก็มีหลายวัด เช่น วัดน้ำดิบน้อยเนาะ ก็จะมีเริ่มวันเนี้ย ตำบลแม่แรงก็ตี้วัดดงหลวง วัดดอนหลวง ตำบลแม่แรงเนาะ ในท่านพระครูพินิจ เปิ้นก็เป๋นเจ้าอาวาส เป๋นอดีตประธาน อปต. เข้ากรรมปฏิบัติธรรม แล้วเปิ้นจะปอยหลวง ญาติโยมได้ยินได้ฟังรายก๋านนี้อยู่ตางใดก็มากิ๋นไปตานได้ หลายๆ วัดเนาะ อำเภอป่าซางนี่โดยมากก็จะแทบทุกๆ ตำบลเวียนกั๋นจัดเนาะ เริ่มต้นต๋อนนั้นต๋อนนี้ หมู่ 1 เถิงหมู่สุดท้าย แต่ละคืนแต่ละคืนก็ครูบาอาจ๋ารย์ต้านเจ้าก็ไปสวดมนต์แล้วก็ฟังเตสน์ ฟังเตสน์เสร็จก็แผ่ผายใยบุญ หื้อเกิดเป๋นสิริมงคลแก่ตั๋วต๋นเจ้าศรัทธาตังหลาย อันนี้ก็วันนี้นี่คณะศรัทธาบ้านป่ามุ่น บ้านบ่อหินไปเป๋นเจ้าภาพตี้วัดบ้านหวาย โดยมีท่านกำนันอุดม คำปัญโญ ท่านกำนันตำบลมะกอกเป๋นต้นเป๋นประธาน ส่วนงานออกเมรุพระราชทานเพลิงศพก็มีหลายวัดตี้จะเกิดขึ้นนะ ช่วงแล้งนี่นะ ญาติโยมท่านใดจะร่วมทำบุญกับอาตมาภาพจะไปตั้งโรงทานตี้วัดพุทธเอ้น อำเภอแม่แจ่มเนาะ แล้วก็วัดพุทธเอ้น ตำบล อำเภอแม่แจ่ม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ เพราะว่าอันเป๋นรายก๋านตี้ไปมาหาสู่กั๋น วัดพุทธเอ้นนี่ก็ถือว่าเป๋นวัดวัดนึ่งตี้ได้เกยไปกิ๋นไปตาน เกยไปถวายเตียนพรรษา ยังไม่ต้องโทรมาเน่อ ช่วงนี้จะอู้ธรรมะก่อน เดี๋ยวค่อยโทรมา 10 นาทีสุดท้ายค่อยโทรมาเน่อ โยมแม่โยมป้อตังหลายตี้โทรกั๋นเข้ามา เพราะมีโอกาสได้ฮับเนาะ ยังไม่เปิดสายฮับ หน้าไมค์ก็ยังไม่ต้องโทรมาเตื้อเนาะ เพราะฉะนั้น อาจจะไปเลี้ยงโรงทานตี้อำเภอแม่แจ่ม เป๋นกาแฟนี่แหละ กาแฟโอวัลตินเน่อ ก็มีโอกาสก็ร่วมกิ๋นร่วมตานกั๋น 50 ก๋องบุญ ก๋องบุญละ 99 บาทเนาะ ซื้อกาแฟซื้อหยังไป เฮามีตี้ต้มไปเรียบร้อย เสียบไฟฟ้า โดยท่านพระครูสุนทรธรรมวิบูลย์เนาะ เจ้าคณะตำบล เปิ้นก็นิมนต์ไป แต่วันตี้ 20 วันตี้ 20 ก็คงจะเดินทางลงกรุงเทพฯ ญาติโยมหยุดหลายวันเนาะ จะไปเตรียมตั๋วสอบเปรียญธรรม เพราะเปิ้นจะสอบแล้วเนาะ ประมาณวันตี้ 25 26 27 เนี่ย เปิ้นจะสอบธรรม บาลีสนามหลวงยกตี้นึ่ง เปรียญธรรม 6 7 8 9 เนาะ อาตมาภาพก็จะเดินทางประมาณนะ วัดจะไปอาราธนาศพ วัดร่วมอาราธนาศพ ท่านพระครูวัดป่าป่วยลงนอนไม้ ก็คงจะเริ่มวันตี้ 20 นี่เนาะ 20 21 22 หรืออาจจะก่อนก็จะฟังแหมกำนึ่ง จะขอไปรับไทยทานเนี่ยก่อน เพราะจะเดินทางไปวันตี้ 20 ทั้งนี้ทั้งนั้นก็วันตี้ 14 15 ก็งานทำบุญออกเมรุพระราชทานเพลิงศพ ท่านอดีตเจ้าอาวาสวัดป่าอ่าง อดีตเจ้าคณะอำเภอเมืองแม่ฮ่องสอน อันนี้ก็เคยเป๋นครูบาอาจ๋ารย์ เคยร่วมสำนักมาสอบในคณะสงฆ์ภาค 7 จังหวัดแม่ฮ่องสอนเนาะ เปิ้นมีพระมหาเปรียญหลายรูป รุ่นนั้นก็รุ่นไล่ๆ อาตมาภาพเนี่ย รุ่นหลังอาตมาภาพ ท่านมหาสวัสดิ์ เปิ้นไปเป๋นเจ้าอาวาสวัดป่าอ่าง ก็จะได้ไปร่วม ก็เกยกิ๋นสุกกิ๋นดิบตวยกั๋น ท่านเกยมานอนละปูนเนาะ เกยมานอนละปูน มาอบรมบาลีสมัยพระเดชพระคุณท่านเจ้าคุณพระธรรมโมลีนะ อมรอมรปัญโญ อดีตเจ้าคณะภาค 7 เป๋นคนอยุธยามาสร้างบารมีธรรมในจังหวัดละปูน มีมหาเปรียญรุ่นละหลายๆ ร้อย หลายๆ ร้อยรูปเนาะ เกิดขึ้นตี้วัดพระธาตุหริภุญชัย สำนักเรียนคณะจังหวัดลำพูน สมัยนั้นละปูนก็ถือว่าเป๋นตี้เชิดหน้าชูต๋าของคณะสงฆ์ แต่ระยะหลังๆ ก็อย่างว่าไฟมันก็ม้อย มันก็มอยก็มอดไปต๋ามกาลเวลา ปัจจุบันก็คณะสงฆ์ภาค 7 มีเจียงใหม่ ท่านเจ้าคุณเจ้าอาวาสวัดสวนดอก ก็เป๋นต้นแบบต้นคิด ครูบาอาจ๋ารย์บางรูป มีโอกาสก็ไปร่วมเป๋นเจ้าภาพน้ำปานะภัตตาหาร ตี้ดอยสัพพัญญูเนาะ เปิ้นไปอบรมกั๋นตี้ปู๊นทุกๆ ปี๋ อาตมาภาพก็เป๋นด้วยรูปนึ่ง เกยฮอมกิ๋นฮอมตานคณะสงฆ์อำเภอป่าซาง ก็จะได้ไปเป๋นเจ้าภาพวันนึ่งในตารางปฏิทินงาน เพราะฉะนั้นช่วงนี้ช่วงต้นปี๋ งานทำบุญตี้หั้นตี้นี่ก็มีเรื่อยๆ งานพระราชทานเพลิงศพก็มีหลายวัด มรณภาพใหม่ก็มีเนาะ อันนี้เป๋นธรรมดา ตุ๊เจ้าต๋ายเปิ้นบ่ได้ว่า ตุ๊เจ้าเถิงแก่จีวิตเปิ้นบ่ฮ้องว่าต๋าย เปิ้นฮ้องว่ามรณภาพนะ ญาติโยมต๋ายเปิ้นฮ้องว่าเถิงแก่กรรมนะ เถิงแก่กรรม หรือเถิงแก่ความต๋ายเนี่ยเป๋นต้นนะ วันตี้ 29 เนาะ 29 30 จะไปเลี้ยงโฮงทานตี้วัดพุทธเอ้น อำเภอแม่แจ่มเนาะ ตำบลท่าผา อำเภอแม่แจ่ม เปิ้นเป๋นวัดเก่าวัดแก่ น้ำออกฮูตลอดปี๋ วัดนี้นะ เกยไปกิ๋นไปตานหลายครั้ง ตั้งแต่ไปศพท่านด็อกเตอร์พระมหาดวงจันทร์ วัดปันแหวนแล้วเนาะ อันนี้ก็จะได้ไปออกโฮงทานกาแฟนะ ประมาณ1,000 ถ้วยเนาะ 1,000 ถ้วย เฮาเป๋นกาแฟตี้เฮาจัด ซื้อกาแฟ ซื้อคอฟฟี่เมต ซื้อน้ำต๋าลมาจัดแจ๋งแต่งดาไปเลี้ยงพี่น้องแม่แจ่ม ในนามของหน่วยอบรมประชาชนประจ๋ำตำบลมะกอกเนาะ แล้วก็วันตี้ 14 15 นี่ก็งานพระราชทานเพลิงศพ ท่านพระครูอนุชิตสุตตาการเนาะ อดีตเจ้าคณะอำเภอเมืองแม่ฮ่องสอน อดีตเจ้าอาวาสวัดผาอ่าง อำเภอเมืองแม่ฮ่องสอน นี่ก็จะได้ไปร่วมโตยเนาะ สิ่งใดสิ่งนึ่งทำไปก็หื้อมันดี หื้อมันเป๋นประโยชน์ เปิ้นบอกว่าอดีตจะหมดจด อนาคตจะสดใส ถ้าแก้ไขปัจจุบันได้ดี อดทน อดเป๋นคน ทนเป๋นพระ ตะกะเป๋นเปรต หันอะหยังก็บ่วิเศษ เต้ากับหันกิเลสของตั๋วเก่า กิ๋นแต่พออิ่ม ชิมแต่พอดี เป๋นหนี้แต่พอประมาณ เอายักษ์ออกจากหน้า เอาหมาออกจากปาก มองโลกจงมองแง่มุม ทุกแง่ทุกมุม แต่ถ้ามองคนจงมองที่ความดีของเขา ผ่อพื้นที่ ผ่อบ้าน ผ่อจอง ผ่อตี้ ผ่อตาง หื้อผ่อ3 เดือน 3 ปี๋ ผ่อคนจะดีจะฮ้าย จะวุ่นจะวาย จะเสียจะหาย ก็ขอหื้อผ่อ7 เดือน 7 ปี๋ จึงจะฮู้ จึงจะเข้าใจ๋ เข้าในทำนองว่า ยิ่งแจ้งยิ่งหันลาย ยิ่งขวายยิ่งหันโก้งเนาะ ความลำบากสร้างคน ความสบายทำลายคน สะดวกนักมักง่าย สบายนักมักเกยตั๋ว หื้อมุ่งจับจ่ายใจ๊สอย แต่อย่าเน้นจับจ่ายใจ๊สอย หื้อมุ่งจับจ่ายใจ๊สอย อย่าเน้นจับจ่ายใจ๊สอยนะ เปลี่ยนเงินเป๋นบุญ เปลี่ยนทุนเป๋นธรรม นายดึงน้องดัน เสมอกั๋นจ้วย คนจะใหญ่จะโตจะโก้หรู ผู้ใหญ่ดึง ผู้น้อยดัน คนเสมอกั๋นสนับสนุน ซื้อกิ๋นไม่หมด คดกิ๋นไม่นาน งบราชการกิ๋นนานๆ ก็ไม่หมดนะ ซื้อกิ๋นไม่หมด คดกิ๋นไม่นาน งบราชการกิ๋นนานๆ ก็ไม่หมดนะ ถ้าอยากจะสบายให้อยู่กับบ้าน ถ้าออกจากบ้านอย่ากลัวลำบาก มีเงินให้เขากู้ มีความรู้อยู่ในตำรา ถือว่าเป็นอันตราย คนที่ท้อถอยเบื่อหน่าย เป็นคนตายก่อนหมดอายุ คนเกียจคร้านไม่เอางาน คือไม่งานคือคนพิการสากล คนเก่งเขาไม่คุย คนคุยเขาไม่เก่ง คนมะโง่เขาก็ไม่อวดเบ่ง คนเก่งเขาเจียวเจียมตัวนะ อันเนี้ยท่านว่า ท่านบัณฑิตผู้รู้ท่านกล่าวเอาไว้ก็ อาตมาภาพก็เอามาสาธกยกหื้อญาติโยมฟัง เป๋นข้อ เป๋นข้อ เปรียบเทียบ เปรียบเลย ฟังสบายสบาย บางท่านก็ยัง วันพูกนี้ก็จะไปทำงาน บางท่านวันนี้ก็หยุดเนาะ อยู่บ้านฟังธรรมะกั๋นเนาะ เปิ้นฮ้องว่าคน คำคมเขย่าโลกสำหรับก๋านทำงาน สร้างสรรค์ในองค์กร อย่าสร้างนรกในองค์กร ขอหื้อเป๋นคนที่เลวลง แต่อย่าเป๋นคนที่ดี ขอให้เป๋นคนที่เลวลง แต่เป๋นคนที่ดีขึ้น เอามือเป๋นพาน เอาหัวใจ๋เป๋นดอกไม้ เป๋นอันนึ่งอันเดียวกั๋นทั้งองค์กร บ่ใจ้เป๋นอันนึ่งอันเดียวกับเฉพาะหน่วยงาน ก๋านสอนด้วยก๋านกระทำจะดีกว่าก๋านสอนด้วยก๋านอู้ มาตรฐานของใผคนนึ่ง ของใผของมัน จะเป๋นมาตรฐานขององค์กรเดียวกั๋น อันนี้เป๋นต้น ญาติโยม จุดเริ่มต้นแห่งก๋านทำก๋านทำงาน เฮาทำก๋านทำงานมาตลอด แล้วก็เริ่มต้นใหม่ เฮาก็พยายามทำก๋านทำงานด้วยระบบตี้เฮาทำได้ ทำงานเพื่อจะได้เงิน จะได้ทุนรอนในก๋านประกอบอาชีพก๋านงาน นำไปสู่ความเจริญก้าวหน้า เปิ้นบอกว่า เงินทำหื้องก คือได้แล้วอยากได้แถม ได้น้อยก็อยากจะได้นัก บ่ฮู้จักปอ เงินทำให้งัด คืองัดผลประโยชน์กั๋น ก็งัดข้อกั๋น เสียไมตรีจิตมิตรภาพต่อกั๋นและกั๋น เงินทำให้หงาย หมายความว่าทำหื้อกล้าอู้กล้าเปิดเผยเรื่องลับ โบราณกำล้านนาเมืองเขาว่า เงินตกใส่ดินก็ดินอ้า ตกใส่หญ้าก็หญ้าต๋าย ตกใส่ควายก็เป๋นลาภ ตกใส่บาปก็เป๋นบุญ ตกลุนก็ได้ก่อนเนาะ เงินนั้นสามารถบันดาลอะหยังได้หลายๆ อย่าง เป๋นได้ทั้งคุณและโทษ ทำหื้อทุกข์ก็ได้ ทำหื้อสุขก็ได้ เปิ้นว่าเงินซื้อเตียงนอนก็ไม่ได้ แต่เงินซื้อก๋านหลับนอนที่เป๋นสุขไม่ได้ เงินซื้อเตียงนอนได้ แต่ซื้อความสุขบ่ได้ เงินซื้อปากกาได้ แต่เงินซื้อความเป๋นกวีไม่ได้ เงินซื้อก๋านต๋ามใจ๋ได้ แต่เงินซื้อความจริงจงรักภักดีไม่ได้ เงินซื้อเพชรนิลจินดาประดับประดาได้ แต่เงินซื้อความสุขไม่ได้ เงินซื้อเพื่อนร่วมทางได้ แต่เงินซื้อเพื่อนแท้ไม่ได้ เงินซื้ออำนาจราชศักดิ์ได้ แต่เงินซื้อปัญญาไม่ได้ เงินซื้ออาวุธยุทโธปกรณ์ได้ แต่เงินซื้อสันติสุขไม่ได้ เงินซื้อภรรยาสวยๆ ได้ แต่เงินซื้อแม่ที่ดีของลูกไม่ได้ เงินซื้อความสนุกสนานให้เป๋นลูกได้ แต่ซื้อความสุขให้ลูกไม่ได้ เงินซื้อสามีหล่อๆ ได้ แต่เงินซื้อพ่อที่ดีของลูกก็ไม่ได้ เกิดมาเป๋นอะหยังก็หื้อมากับเจ้า เกิดมามีอะไรมากับเจ้า จะมัวเมาโลภมากไปถึงไหน เวลาตายไม่เห็นหอบสิ่งใดไป ติดตามได้แค่บาปบุญคุณของเรา คุณใผคุณมัน บุญใผบารมีพัน เพราะฉะนั้นญาติโยมสาธุชน เปิ้นว่าคนทำงานเปรียบเหมือนบัวพ้นน้ำ บัวตี้บานสะพรั่งสวยงาม เป๋นคนตี้ฮู้จักฟังคนอื่น พัฒนาตนเองเป๋นยอดเยี่ยม บัวปริ่มน้ำ บัวละจะบานในวันต่อไป เป๋นคนพัฒนาคนตนเองใก้จะประสบความสำเร็จ บัวกลางน้ำก็เหมือนบัวตี้อยู่กลางน้ำ รอพ้นน้ำ เป๋นคนเมื่อใดรับก๋านอบรมจะพัฒนาตนเองได้ บัวใต้โคลนตมก็คือบัวตี้เป๋นอาหารสังสารสัตว์ ปลาหอยเต่า อย่างอื่นนะ เป๋นคนตี้บ่ฟังใผ แต่ว่าสามารถตี้จะพัฒนาได้ อันนี้เป๋นวลีกำกล่าวของบัณฑิตชนคนผู้ฮู้ เก็บเล็กผสมน้อย เก็บน้อยผสมหลาย เอามาอู้เอิ้นเจริญพรหื้อบรรดาท่านสาธุชน ผู้ฟังรายก๋านนี้อยู่ตางบ้าน ค่ำแลงของวันนี้เป๋นจาใดพ่อง อากาศหนาวทั้งวัน ตางป่าซางก็หนาวทั้งวัน มาหันแดดวันนี้นะญาติโยม กึ๊ดจะได้ ใค่จะเถิง แป๋งจะเถิง โทรศัพท์ทักทายมาก็ได้เน่อ 0615476539 สายสองสายก็ยังดี บ่ได้โทรก็บ่เป๋นหยังเน่อ บ่ได้โทรก็บ่เป๋นหยัง 0615476539 หนึ่งก็ 6539 นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ ไม่ได้โทรก็ไม่เป็นไร ยายพรน้องวัวแดง ว่าไปเลย ว่าไปเลย เจริญพร จะไปเปิดวิทยุก่ะ ชัดเจนเนาะ เจ้า ชัดเจน โมทนาโตย เอาธรรมะหื้อหน่อยอะ ธรรมะหยังบ่ เดี๋ยว ว่าไปเลย ว่าไปเลย ธรรมะคือพระธรรมที่นำจิต ธรรมะคือชีวิตที่ใฝ่หา ธรรมะคือสมาธิภาวนา ธรรมะคือศีลห้า จริยาเมตตาธรรม เอา อันน้อยเดียวเลยอะ จบแล้วเนาะ เจ้า เจ้า โมทนา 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 อ้าว เจ้า เจริญพร เอา แม่จันทา เจริญพร แม่จันทา เจ้า หนาววันค่ำวันเนี่ย วันนี้หนาววันค่ำ กิ๋นข้าวแลงล่ะ กิ๋นข้าวแลงแล้ว กิ๋นข้าวกับกล้วยแล้วก็ค่ะ โอ้ ลำดีก่ะ กิ๋นข้าวกับกล้วยอะ ลื่นง่าย อันนั้น ฮะ วันนี้ตุ้มมากับแอวเดียวกัน ยังบ่ได้อันรอบแรกหมดอะ เลยรอเขาไฟมันสัก 10 วันก่อน เออ อันเขาหวงเลย ยัง เดี๋ยว มันต้องขอเอาปฏิทินใหม่มาก่อน ครับ วันนั้นควันค่ำอิ่มอกอิ่มใจ๋ดีเนาะ ฟังควันค่ำได้ ฟังควันค่ำอะ ม่วนอกม่วนใจ๋เนาะ ม่วนอกม่วนใจ๋ เจ้า เจ้า โมทนาแม่จันทาเน่อ เดี๋ยวถ้าอันยอดมันน้อย ได้เอาเนี่ย 200 ไปนะ เอาก่ะแม่เอ๋ย เต้าตี้เฮาทำได้เนาะ เจ้า เจ้า โมทนา จิตใจ๋แข็งแรงมากกว่าเนาะ เจ้า จิตใจ๋แข็งแรง เจ้า โมทนา โมทนา เจ้า อ้าว โยมแม่ศรีนวล ไหว้สาเจ้า เจริญพรปี๋ใหม่เน่อ เจ้า เข้าร้านไปปั๋น อยู่ดีมีสุขเน่อ เจ้า เหมือนกั๋น เหมือนกั๋น เจ้า อนุโมทนาโตย ค่ะ เจ้า เจริญพร เอาละญาติโยม สมสมัยได้เวลา เดี๋ยวรายก๋าน 104 เปิ้นจะตัด 96 ก็คงจะมีสวดมนต์ต่อไปเน่อ ตั้งใจ๋ฮับปอนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก มงคลเลิศแล้ว เจ้าศรัทธาทายกทายิกา เปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ส่งสัญญาณจากวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน คลื่น 104 วัดฝายหิน คลื่น 96 วัดพระธาตุเจ้าดอยสุเทพ สำเร็จสำริดเป๋นปริปูรณัง สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน